সালামু আলাইকুম। সুপ্রিয় শ্রোতামণ্ডলী, আপনারা নিশ্চয় জানইন যেন বরাক কণ্ঠ পরিবারর উদ্যোগে প্রত্যেক বছর আমরা এই উইন্টার সিজনও, মানে শীতর মৌসুমও আমরা ব্ল্যাঙ্কেট ডিস্ট্রিবিউশন করি। তো এই ডিস্ট্রিবিউশনটা যেটা, মানে blanket distribution drive যেটা অয়, ইটা আপনারার সহযোগিতা লইয়া অয়। প্রত্যেক বছর আমরা ক্রাউড ফান্ডিং করি, আর বিশেষ করি আমরার কিছু ওয়েল উইশার আছইন যারা এই সিজন আওয়ার পরেও তারা মানে নিজের থাকি উদ্যোগ নেইন বা আমরার লগে ফোনে যোগাযোগ করইন, যোগাযোগ করিয়া তাইন কইন যেন আপনারা ঠান্ডার সিজন I গেছে, তে কিছু ব্ল্যাঙ্কেট আমরা নিজে ইন্টারেস্টেড দিতে, যদি আপনারা ডিস্ট্রিবিউট করইন, তো তাইন আমরারে ইয়া করইন। বাট কুনু কুনু সময় অই যায় কিলা, আমরার এই কাজো কেউ মানে বাধা দিতে সময় কিছু মানষে চেষ্টা করইন, যদিও তান তানর এই চেষ্টাটা সফল অয় না। তারা অনেক মানে ষড়যন্ত্র করইন, ইয়া করইন, যেন জানি না কিতা কারণে, কারণ বালা কাম তো সবর মানে ডাইজেস্ট অয় না। সমাজো 1%ও বালা মানুষ আছইন যারা এই জিনিসগুলাত মানে বাধা দেইন, মানে বউত টেকনিক্যালি তারা চাইন যেন এই বরাক কণ্ঠর এই কাজগুলা থাকিয়া মানে আটকাইয়া রাখতা। বাট ইনশাল্লাহ আপনারা সবর সহযোগিতায় আমরা প্রত্যেক বছর করি। যদিও এই বছর আমরা বিগত বছরর তুলনায় আমরা মানে একটু কম ইয়ে করতে পারিয়ার, কুনু এক কারণবশত আমরার কম অর, আমরা তো চাইছলাম আরও বেশিও করতাম। তো আমরার ইরাদা আছে ইনশাল্লাহ নেক্সট ইয়ার আমরা আরও বড় করি ড্রাইভ করমু। আর লাস্ট প্রায় 18 দিন থাকিয়া আমরার টিমে, আপনারা ভিডিওর মাধ্যমে দেখতে পাইবা, আমরার টিমে মানষর ঘরে ঘরে নিয়া পৌঁছাইতরা, যে জাগাতো আমরা খবর পাই যেন মানষে খুব কষ্ট করতরা, ব্ল্যাঙ্কেট নাই। অউ এখন খুব ঠান্ডার মৌসুমও, যে জাগাত 12 ডিগ্রি, 13 ডিগ্রি টেম্পারেচারর ঠান্ডা, অউ টাইমও মানষে এখান শাড়ি উড়িয়া মানুষ ঘুমাইছইন, আমরার মানষে গিয়া পাইছইন, পাতলা এখান বেডশিট উড়িয়া মানুষ ঘুমাইতরা অউ টাইমও, ছোট ছোট বাইচ্চাইন লইয়া। ইতা জিনিস দেখার পরে সত্যি মানে মনো অনেক দুঃখ লাগে। আর আমরার এই কাজো বিশেষ করি কালাইনর এক ভাই শাহাবুদ্দিন, আর দেলহিত থাকইন আমরার এতদ অঞ্চলরউ একজন সামাদুদ্দিন কইয়া, তাইন তাইন দুজনে মানে খুব বেশি আমরারে সহযোগিতা করছইন এই কাজো। আর মুম্বাই থাকি আমরার আরক ভাই আছইন, জমির ভাই, জসিম ভাই, তাইন তাইনও আমরারে সবসময় সহযোগিতা করইন। আর এই ড্রাইভ যেটা আমরা blanket distribution drive যেটা করি, এটা তাইন তাইন মানে বিশেষ করি মানে তাইন তাইন এক বড় ধরনর কন্ট্রিবিউশন করিয়া সহযোগিতা করছইন। আপনারা সারারে বা আরও যত মানষে আমরারে ডিরেক্টলি ইনডিরেক্টলি সহযোগিতা করছইন, সবরে বরাক কণ্ঠ পরিবারর পক্ষ থাকিয়া অশেষ ধন্যবাদ জানাইয়ার। আর আমরার এই যে ডিস্ট্রিবিউট যেগুলা করমু বা যারা আমরারে এই কালেকশন দিতরা, ডোনেশন দিতরা, সদকা দিতরা, তো এরার উদ্দেশ্যে আমরার ইখানো উপস্থিত অইছইন, আপনারা সবে চিনইন, আইজকুর তারিখো বরাক ভ্যালিত মুফতি সাহেবর মানে বিশেষ কুনু পরিচয় দিবার দরকার পড়ে না, কারণ ঘরো ঘরো ছোট ছোট বাইচ্চারা সবে চিনইন। তো আমি রিকোয়েস্ট করমু মুফতি মেহবুব আলম সাহেবরে যে আইজকের এই যে আমরার উদ্যোগ যেটা বা যারা আমরারে সহযোগিতা করতরা এরার সম্পর্কে সামান্য কিছু কওয়ার লগে। আসসালামু আলাইকুম রহমতুল্লাহ। আলহামদুলিল্লাহ, ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ, আম্মা বা'দ। ইখানো যে বরাক কণ্ঠর তরফ থাকি যে একটা উদ্যোগ নেওয়া অইছে যে মানুষরে ব্ল্যাঙ্কেট পৌঁছাইয়া দেওয়া, আমরা জানি এখন শীতর দিন এবং শীতর দিন প্রত্যেকর লেপ ব্ল্যাঙ্কেটর প্রয়োজন আছে, কিন্তু আমরার সমাজো অনেক মানুষ এইরকম আছইন যারার ঘরো পর্যাপ্ত পরিমাণে এই শীতর বস্ত্র এইগুলা নাই। তো ইখানো আপনারা যে ইনিশিয়েটিভ নিছইন, আপনারারে অন্তরর অন্তঃস্থল থাকি আমি ধন্যবাদ জানাইয়ার। সেই সঙ্গে যারা ইখানো ফান্ডিং করছইন, বিশেষ করি আমার রাজস্থানী ধাবার মালিক। রাজস্থানী ধাবার মালিক, তাইন তো, আপনি মারোয়ারি নাকি? তাইনও একজন, আপনার মারোয়ারি ধাবা। তো তান তানোর এই ব্যাপারে অনেক কন্ট্রিবিউশন আছে। बहुत बहुत शुक्रिया आप लोगों का भी कि आपने इसमें कंट्रीब्यूट किया और लोगों की मदद के लिए आप लोग आगे बढ़े। তো বরাক কণ্ঠ পরিবাররেও ধন্যবাদ যে আপনারা এইভাবে মানুষর কাছ থাকি ফান্ডিং করিয়া মানুষর কাছে এইরকম তারার জরুরতর প্রয়োজনীয় জিনিস পৌঁছাইয়া দিতরা। অন্তরর অন্তঃস্থল থাকি ধন্যবাদ। আল্লার রাসূল আলাইহিস সালাতু ওয়াস সালামে ফরমাইছইন, "ওয়াল্লাহু ফি আউনিল আবদি মা কানাল আবদু ফি আউনি আখি।" এক মানুষ যখন আল্লার বন্দার সাহায্যর মধ্যে লাগিয়া থাকে, আল্লাহ তাআলায় তখন তারে সাহায্য করইন। তো আমি আরও একটা মেসেজ আপনারা দর্শকবৃন্দ যারা তারার কাছে পৌঁছাইমু যে ইখানো যেভাবে বরাক কণ্ঠ এই কাজটা করের, আমরা প্রত্যেকে আপনার এলাকাত অন্তত আমরার মহল্লা ভিত্তিক একবার সার্ভে করতাম। প্রত্যেক আমরার মসজিদ আছে, আমরার মহল্লা আছে, আমরার মহল্লা ভিত্তিকও একটা বার আমরা সার্ভে করতাম। সার্ভে করিয়া দেখতাম কার ঘরো পর্যাপ্ত পরিমাণে শীতর বস্ত্রদ্রব্য নাই, এবং আমরা নিজে মহল্লার মধ্যে একটা ইনিশিয়েটিভ নিয়া তারার ঘরো শীতর এই কাপড় বা ব্ল্যাঙ্কেট ওগুলা পৌঁছাইয়া দিতাম। আমি আবারও বরাক কণ্ঠ পরিবারের ধন্যবাদ জ্ঞাপন করিয়ার আপনারা ইখানে আমারে কিছু কথা কইবার সুযোগ দিছইন। আল্লাহ সুবহানাহু ওয়া তাআলায় আপনারার এই মেহনতরে কবুল করউক্কা। আমিন। বিশেষ করি আজকে আমি আমরার কামরুজ্জামান ভাইরে ধন্যবাদ জানাইয়ার। এই বছর আমরা খুব বেশি ব্যস্ত আছলাম, আর ব্যস্ততার ফাঁকেদি তাইন হঠাৎ মনো করি দিছইন যেন ঠান্ডা খুব বেশি পড়ি গেছে, এখনও যে তুমি তাইন ঠান্ডার বস্ত্র বাটার লাগি কুনু চিন্তা নিলায় না। তো ধন্যবাদ আপনারে। আর হুজুরে যে কথাটা কইছইন যে গ্রামো আপনারা খুঁজার লাগিয়া, আপনারা গ্রামো খুঁজবা, যদি অত্যন্ত কুনু গরিব এলাকা থাকে, কুনু গ্রাম থাকে, আপনাইনতর দ্বারা সম্ভব অয় না, আমরা বরাক কণ্ঠ পরিবারে যোগাযোগ করবা, আমরা আপনাইনতর গ্রামো গিয়া কম্বল বিতরণ করার চেষ্টা করমু। আর এখন আমি যে কইয়ার, রিয়াজরে কইয়ার, এক ছয়টা আমরারে টোকন দেও, আমরা আজকে যারা গেস্ট অকল উপস্থিত আছইন, তান তানরে দিয়া আমরা আজকের কাজটা মানে শুরু করার লাগিয়া। টোকনও দেওয়া আর ছয়টা ব্ল্যাঙ্কেট লইয়া। তো এখানে এখনো পিছনে নাম লেখা আছে, থাকবায়। আর আজকের মানে প্রথম ব্ল্যাঙ্কেটটা আমরার হুজুরে তুলিয়া দিবা, আর হুজুরের হাত থেকে আমরা আজকের কাজটা শুরু করমু। আর দ্বিতীয় ব্ল্যাঙ্কেট আমরার সন্দীপ দায় তুলিয়া দিবা, এরপরে আমরা একজন একজন করে ডাকমু। রুশনা বেগম। নেক্সট অইলো কি সায়না বেগম। তারপর স্বপন চক্রবর্তী। মরিয়মুন নেসা। পম্পি দেব। আতারজান বিবি, আতারজান বিবি। দোয়া করিও, বুঝছো নি, যারা দিছইন তারা সফল লাগে। তো আমরার এই ড্রাইভ যেটা, এটা কন্টিনিউ চলবো, যেহেতু আমরার অতিথি অকলর মানে সময় স্বল্পতার কারণে আমরা ইখানো এই চ্যাপ্টারটা অখন ক্লোজ অইছে, কিন্তু আমরার বারে ইখানো মানুষ আছইন, আমরা সবে কন্টিনিউ দিয়া যাইবা। আর ভিউয়ার্সর উদ্দেশ্যে কইয়ার, আমরা বরাককণ্ঠ ফ্যামিলি, আমরা শুধু একটা ব্রিজর কাজ করিয়ার। আমরা মানে যারা ডোনেশন দের, যারা ডোনার্স আছইন, আমরা তারার কাছ থাকি কালেকশন করি, করিয়া আমরা নিডি মানুষ যারা আছে, একদম নেহাত গরিব মানুষ, যারা এই টাইমো দুই বেলা পেট ভরিয়া খাইতেও পারে না, অউ ধরনর মানুষরে আমরা সহযোগিতা করি ব্রিজর মাধ্যমে। হেরার গেছ থাকি আনি আপনারারে দেই। তো আমি রিকোয়েস্ট করমু, যারা এই বেনিফিট যে যারা পাইরা এরারে, যেন খাস করি আমরার লগে তো আপনারা দোয়া করবাউ করবা, বাট যারা দিতরা এরার লগে আপনারা বেশ করি দোয়া করবা। আর বাকি আপনারা সবর উজ্জ্বল ভবিষ্যৎ কামনা করি আজকের প্রোগ্রাম ইখানো সমাপ্ত করলাম। Thank you, Joy Hind.